700 বছরের কুম্ভ মেলার আবারও পুনর্জাগরণ ঘটেছে হুগলির ত্রিবেণীতে। এই কুম্ভ মেলাকে ঘিরে ধর্মীয় উচ্ছ্বাস তা বেড়েছে। হাজার হাজার পুণ্যার্থীদের সমাগম ঘটেছে ত্রিবেণীর মুক্তবেণীতে। দেশের বিভিন্ন জায়গা থেকে প্রচুর সাধু সন্তরা এবং নাগা সন্ন্যাসীরা এসে একত্রিত হয়েছেন। গোটা শরীরে ছাই ভস্য মেখে কপালে ছাইয়ের টিপ দিয়ে ভক্তদের আশীর্বাদ দিচ্ছেন নাগা সাধুরা। কাশ্মীর থেকে এসেছেন সেরকমই বুলেট বাবা, কেদারনাথের টুবি বাবা, অসমের কিন্নরি আকনাড়া থেকে এসেছেন অনেক ত্রিবেণী সঙ্গমে পুণ্যার্থী এবং নাগা বাবারা। সেই নাগা সাধুদের মধ্যেই সব থেকে নজর কেড়েছেন হচ্ছে बुलेट। दुनिया आप तो घूम रहे हैं, अभी बंगाल में कुंभ, बांग्ला की कुंभ में आए हैं बाबा जी। तो कैसा लग रहा है यहाँ पर आके, और क्या आपका वो थोड़ा जो एक्सपीरियंस, आप तो एक बार त्रिवेणी कुंभ में भी थे, अब ये यहाँ पर भी है, थोड़ा अगर जो बताए। त्रिवेणी में तो बहुत अच्छा रहा, सुविधा बहुत बढ़िया रहा जी। वहाँ कोई चीज की दिक्कत परेशानी नहीं हुआ, समझ गए, सारे अच्छा रहा, कोई चीज की हानि परेशानी नहीं हुआ। मैं कुंभ कर करके 3 स्नान करके मेरे को पता चला कि यहाँ त्रिवेणी घाट पर हुगली जिला में जो कि संगम लगता है, बहुत पहले से बंद हो गया, फिर चालू हुआ है। तो मैं सोचा कि चलो भाई संगम त्रिवेणी है, चलने तो पड़ेगा। मैं तो भाई नागा बाबा हूँ, हम तो हर कुंभ में जाएंगे। तो मैं सुना तो अपना भगवा मोटरसाइकिल वाले बाबा लोग कहते हैं, कोई बुलेट वाले बाबा कहते हैं। मैं प्रयागराज से हुगली आया हूँ, यहाँ भी अच्छा है, प्रशासन भी बहुत बढ़िया सेवा दे रहा है, कोई चीज की कमी यहाँ पर नहीं है। और भक्त लोग जो आपसे मिलने के लिए उद्ग्रीव होते हैं, वो लोग भी आ रहे हैं। तो भक्त लोग तो, हमारा भक्त न रहेगा तो किसको भगत रहेगा? भगत दर्शन के लिए तो आया है नागा बाबा के। अभी बाबा जी, वो आप कितना किलोमीटर अभी चल के बाइक में आए हैं? हमारा कोई ठिकाना नहीं होता, प्रयागराज से मैं 36 घंटा में यहाँ पहुँचा दिया गाड़ी। अच्छा, वो आराम से खा पी करके रुक करके, रात में रुकता हूँ, दिन में चलाता हूँ। 7 बजे चलता हूँ और 6 बजे बंद कर, 5 बजे बंद कर देता हूँ। 6 बजे आश्रम में ही रुकता हूँ, किसी के पास हाथ नहीं फैलाते। ये तो भगत जगत मेरा दे रहा है, बाकी हाथ नहीं फैलाते, मैं आशीर्वाद दे रहा हूँ। 2009 সালে ভক্তদের দেওয়া মোটর সাইকেলকে নিজের মতন করে সাজিয়েছেন তিনি। ত্যাগের প্রতীক গেরুয়া রঙে মুড়েছেন তিনি তার বাইককে, এবং তার মূল উদ্দেশ্য তার বাইক নিয়ে গোটা দেশের পুণ্যস্থানগুলি ভ্রমণ। সেভাবেই তিনি প্রয়াগরাজ থেকে ত্রিবেণীর মিনি কুম্ভে হাজির হয়েছেন 55 বছরের এই হেমন্ত ছোটগিরি নাগা বাবা। তাকে ঘিরেই ত্রিবেণীর পুণ্যভূমিতে চড়ছে পারদ। কৌতূহলী জনতারা নানা প্রশ্নের উত্তর দিচ্ছেন নাগা সন্ন্যাসী বুলেট বাবা। তার জটায় সোনার আংটি, গায়ে যৎ সামান্য বসন, ভক্তদের আশীর্বাদ দিচ্ছেন এবং তাদেরকে তার অভিজ্ঞতার কথা জানাচ্ছেন নাগা বাবা। গুজরাটের নাম্বারের বাইক লাগানোয় অতিরিক্ত আলো, ডিজে বক্স, সামনের বক্সগুলিতে হিন্দি লেখা আহ্বান আখড়া। পরিত্যক্ত রিফিউজি ক্যাম্প হয়েছে তাদের আখড়া, এবং সেখানেই মূল আকর্ষণ এই বুলেট বাবা। তিনি বলেন, প্রথমবার ত্রিবেণীতে তিনি এসেছেন, যেখানেই যান মানুষ তাকে ঘিরে ধরেন। দীর্ঘ 800 কিলোমিটার পথ তিনি মোটর সাইকেলে একটানা বাইক চালিয়ে এসেছেন ত্রিবেণীতে। তার এই রাস্তায় পুরোটা অতিক্রম করতে সময় লেগেছে প্রায় 36 ঘন্টা। শুধুমাত্র দিনের বেলাতেই তিনি বাইক চালাতেন। এভাবেই তিনি এসে পৌঁছেছেন কুম্ভ মেলায়। এরপর এখান থেকে তিনি আবারও বেরিয়ে পড়বেন গোটা দেশ ভ্রমণের জন্য। और कितने दिन अभी यहाँ पे रुकने आए, इसके बाद क्या वो कमेटी वाला जाने की कितना दिन रोकेगा, उसका हाथ में है। इसके बाद आप कहाँ जाएंगे? यहाँ के बाद मैं जाऊंगा काशी विश्वनाथ, वहाँ से जाऊंगा अयोध्या, अयोध्या से जाऊंगा वैष्णो देवी से जाऊंगा कच्छ भुज से जाऊंगा बम्बई, और बम्बई से फिर होने से लौटूंगा अयोध्या। बाबा जी, आपका पूरा नाम एक बार बता दीजिए। श्री पंदश नामा महान अखाड़ा के नागा बाबू हूँ। नागा बाबा मेरा नाम पड़ेगा जमातिया महान छोटू गिरी नागा बाबा, भगवा मोटरसाइकिल। थैंक यू। হুগলির ত্রিবেণীর মিনি কুম্ভ যেন একেবারে এখন সাধু সন্তদের আখড়ার জায়গা, এবং সেখানেই সবার থেকে নজর কেড়েছেন এই বুলেট বাবা। হুগলি থেকে রাহি হালদার, লোকাল 18 বাংলা।